మామ ఇది పాత వాళ్ళు ఇరిగిపోవడం జరిగింది. దీనికి కొత్త వాళ్ళు బిగించినాం మామ. ఎలా బిగించామో చూడండి. జొలోటో వాళ్ళు వేసినాం మామ. ఇది మోటార్ వచ్చేసి ప్రాబ్లం ఉండింది. బేరింగ్స్ పోయి గట్టిగా సౌండ్ వస్తుంటే తీసుకొని రిపేర్ చేయించుకొచ్చి ఫిట్ చేసినాను మామ. ఇప్పుడైతే బాగా పనిచేస్తుంది. వాటర్ వదిలినాం మామ ట్యాంకులకి, బాగా పాడుతున్నాయి. ఈ వాల్ వచ్చేసి కిందింటి మోటార్ ట్యాంక్ మామ. ఇది కిందింటి ట్యాంక్కి మోటార్ లైను. ఈ పక్కనున్న రైట్ సైడ్ పైప్ వచ్చేసి పైంటి ట్యాంక్ ఇది మామ. ఇది మోటార్ లైను. దానికి వచ్చేసి పైన ఉంది వాలు. ఈ మోటార్ వచ్చేసి 23 ఏళ్ళ కిందటిది మామ. అయినా బాగా పనిచేస్తుంది.